যেহেতু আঁরার সামনে আছে এহন কোরবানি, যিয়ান হযরত আদম আলাইহিস সালামর বেটা কাবিল, কাবিল হইতে শুরু অইয়েরে হযরত ইব্রাহিম আলাইহিস সালাম, ইসমাইল আলাইহিস সালাম হইতে আঁরার নবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানা পর্যন্ত আছে কোরবানি, উজহিয়া। কোরবান, কোরবান শব্দর অর্থ অইলদে নৈকট্য লাভ গরন, আল্লাহর নিকটবর্তী অন, হাছে অন। যেহেতু বন্দা নিজর সম্পদ খরচ গরিয়েরে, বিয়াই দুনিয়ারে আল্লাহর রাস্তাত কোরবান গরে, ইয়ানর দ্বারাই আল্লাহর নৈকট্য লাভ গরে, হাছে অয়, আল্লাহর প্রিয় বান্দা অয়, এতাল্লাই কোরবান অয়, কোরবান। কোরবান, কোরবানর এক্কান পারিভাষিক অর্থ আছে, শরীয়তর পরিভাষায় কোরবান হারে হয়, উজহিয়া হারে হয়। اسم لما يذبح في أيام النحر بنية الإخلاص বা بنية الله, আল্লাহরে রাজি খুশি গরিবার লাই কোরবানির দিনর দিন যে জানোয়ার জবে গরা যায়, ইবারে হয় কোরবানি। কোরবানির পারিভাষিক অর্থ অইলদে আইয়ামে নাহার, অর্থাৎ 10, 11, 12, এই 3 দিন যে জানোয়ারগু একমাত্র আল্লাহরে রাজি খুশি গরিবার লাই আল্লাহর নামে জবে গরা যায়, ইবারে হয় কোরবানি। আল্লাহর নামে জবে গরা যায়, বন্দার নামে নয়। তে এই কোরবানি ইতিহাস ইন আঁরা প্রতি বছর উনি, তারপরে আবার এক্কানা লারি দিয়া আমাদের হযরত আদম আলাইহিস সালামর দুই বেটা, واتل عليهم نبأ ابني آدم بالحق। আল্লাহ মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জানাই দের, আদম আলাইহিস সালামর ফোয়ালে কি গইজ্জে, এই ঘটনা। অনে তেলাওয়াত গরন, نبأ ابني آدم بالحق, আদম আলাইহিস সালামর দুই ফোয়ার ঘটনা। إذ قربا قربانا, অদ্দে ইতারা দুজনে কোরবান গইজ্জে। إذ قربا قربانا, কোরআন শরীফর আয়াতর মধ্যে কোরবান আছে। فتقبل من أحدهما, দুজনর কোরবানত্তুন একজনর কোরবানি আল্লাহর দরবারত কবুল অইয়ে, ولم يتقبل من الآخر, আরেকজনর কোরবানি আল্লাহ কবুল ন গরে, যে আঁরা প্রতি বছর। হযরত আদম আলাইহিস সালামর সন্তান জন্মগ্রহণ গইজ্জে দুয়া দুয়া, একজন মরদ ফোয়া, একজন মাইয়া ফোয়া। যেহেতু পৃথিবীত আর হনো মানুষ নেই, ইতারার মাধ্যমে মানুষ কি গরা ফরিবো? বিস্তার গরা ফরিবো। নসল, বনি আদমর নসল চালু গরা ফরিবো ইতারার মাধ্যমে। এতাল্লাই আদম আলাইহিস সালাম এবং হাওয়া আলাইহিস সালামর মাধ্যমে সন্তান জন্মগ্রহণ গইজ্জে দুইজন। তো আদম আলাইহিস সালামত্তে হাবিল আর কাবিল। কাবিলর উয়ারে উগ্গা সন্তান জন্মগ্রহণ গইজ্জে, ইবার নাম অইলদে ইকলিমা। হাবিলর উয়ারে উগ্গা মেয়ে সন্তান জন্মগ্রহণ গইজ্জে, ইবার নাম অইলদে লেউজা। মানে একবারে এক ভাই এক বোন জন্মগ্রহণ গরে। তো ইতারা তো ভাই বোন হিসাবে থাই যার, যদি বিয়া শাদির মুআমালা চালু গরা ন যায়, তাহলে আল্লাহ তাআলা হুকুম দিয়ে, প্রথম বারর মরদ ফোয়া দ্বিতীয় বারর মাইয়া ফোয়ার লয় শাদি অইবো, দ্বিতীয় বারর মরদ ফোয়া প্রথম বারর মাইয়া ফোয়ার লয় শাদি অইবো। এভাবে আল্লাহ অর্ডার দিয়ে, কিন্তু আল্লাহর অর্ডার মধ্যে কাবিল কি ন অয়, রাজি ন অয়। কাবিল হদ্দে, না, আঁর উয়ারে যিবা জন্মগ্রহণ গইজ্জে, ইবা সুশ্রী, ইবা সুন্দর, আঁই ইবারে বিয়া গরিম। তাই আদম আলাইহিস সালামরে আল্লাহ তাআলা শিখাই দিয়ে, আল্লাহ তাআলা হইয়ে দিয়ে, ওহির মাধ্যমে জানাই দিয়ে, তারারে কোরবান গইত্তো। কোরবান গরি, যার কোরবান কবুল অইবো, ইবাই ইকলিমারে বিয়া গরিবো। إذ قربا قربانا। যেহেতু কাবিল অইলদে ওই জরা খেতি খোলা গইত্তো, আর হাবিল অইলদে ছল ফাইল। তো কোরবানির যে সম্পদ যিয়ে দিয়েরে দিবে। এই জমানার কোরবানি অইলদে আল্লাহর রাস্তাত হনো এক্কান জিনিস কোরবান দিতে চাইলে, ইয়ান মাঠর বা উঁচু পাহাড়ত রাখি আইলে, আসমানর পক্ষত্তুন এক্কান উইন আইলে ইয়ান হাই ফেলে, তার মানে কোরবান কবুল অইয়ে। আর যদি উইন আইলে হাই ন ফেলে, কবুল ন অয়। যদিও এই কাবিলে কিছু খেতির কিছু ফসল লই যাইয়েরে মাঠত রাখি, আর হাবিলে উগ্গা ছাগল, যেহেতু উগ্গা ছাগল ফাইলতো, উত্তম উগ্গা ছাগল কোরবান গরিয়েরে মাঠত রাখি। তো হাবিলর গান কবুল, কাবিলর গান কবুল ন। فتقبل من أحدهما ولم يتقبل من الآخر. মাথা আরো হারাফ অই গিয়ে। আল্লায় কোরবান কবুল গইজ্জে, যে কোরবান কবুল অই গেলে ইকলিমার লাই বিয়া অই গেলে। মানে আল্লায় তো কবুল গরে দে, إنما يتقبل الله من المتقين। ফরহেজগার অকলে কবুল গরে দে, কাফের অকলে কবুল ন গরে। ইয়ানর গোস্সাত তাই এই ভাইয়রে কি গরি ফেলি? কাবিলে হাবিলরে হত্যা গরি ফেলি, যিন কোরআনর মধ্যে ফরর আয়াতর মধ্যে আছে স্পষ্ট। لأقتلنك, আঁই তোরে মারি ফেলি। কাবিলে হদ্দে, এই হাবিলে হদ্দে, তুঁই আঁরে মারিত ফারিবে, মারিলে মারো, কিন্তু আঁর হাত তোঁয়ার দিকে অগ্রসর ন। لئن بسطت إلي يدك لتقتلني ما أنا بباسط يدي لأقتلك। তোঁয়ার হাত আঁর দিকে আইত ফারে কতল গরিবল্লাই, কিন্তু আঁর হাত তোঁয়ার দিকে যাইতো ন, হারন আঁই তো মুত্তাকি, আঁই তো ইমানদার, আঁই তো কতল গরন হারাম দে জানি। তো ভাইয়রে কতল গরনর ফরে দাফন কেনগরি গরিবো, ইয়ান টেনশনত ফরি গিয়ে। আল্লায় فبعث الله غرابا يبحث في الأرض ليريه كيف يواري سوءة أخيه। কোরআন শরীফর আয়াতর মধ্যে আছে। আল্লায় উগ্গা হাউয়া ফাটাইয়ে, হাউয়া ইনে উগ্গা আরুগ্গা মারি দিয়ে। মারিয়েরে যিবে মারিয়ে ইবে নিজে মেডি গরি দিয়ে। মেডি গরিয়েরে হাউয়ার লাশ ইবে এর ভিতর দি মেরি দিয়ে। এইভাবে দাফন গরন না শিখাই দিয়ে। এই যেদুগুন মানুষ হত্যা গরা যাইবো, যেদুগুন মাইনষে মানুষ খুন গরিবো, বেগ্গুনর এক্কান আজর, এক্কান গুনাহ কাবিলর নেক আমলনামার মধ্যে ফোঁছি যাইবো। ইল্লে হত্যা গরিবো, তাহলে মানুষ হত্যা মহাপাপ। তাহলে কোরবানি আদম আলাইহিস সালামর জমানা অইতে আছে। যেহেতু এক ভাই হত্যা অই গিয়ে, এতার লাগি এ জাগার মধ্যে আল্লায় শীষ আলাইহিস সালামরে একলা দান গরি। আদম আলাইহিস সালামর তো সন্তান কিন্তু ডবল, কিন্তু শীষ আলাইহিস সালাম অইয়ে সিঙ্গেল, একজনই। ওই কি গরি ফেললে, ইকলিমারে দিয়ে দিল। লম্বা ইতিহাস, ইতিহাসে যাম নাই। এরপরে অইয়ে ইব্রাহিম আলাইহিস সালামর জমানাত আইয়েরে কোরবানির সিস্টেম পাল্টাই গিয়ে। এর আগে আছিল যে ফাআরত রাহি আইস্তো, আল্লাহর পক্ষত্তুন এক্কান আগুন আইয়েরে হাই ফেলাইলে কোরবানি কবুল অইয়ে, ন হাইলে, ফরি থাইলে কোরবানি কবুল ন অইয়ে, ইয়ান বুঝা যায়। ইব্রাহিম আলাইহিস সালামর ঘটনার মধ্যে আইয়েরে হদ্দে, رب هب لي من الصالحين। ইব্রাহিম আলাইহিস সালাম 99 বছর বা 120 বছর অইয়ে, সন্তান ন অয়, বাইচ্চা ন অয়, ফোয়াছা ন অয়। তো ফোয়াছা যারাত্তে নাই, তারা হইতে ফোয়াছার কি মর্যাদা, ফোয়াছার কি মহব্বত, ন থাইলে এত লাগে দে। তো ইব্রাহিম আলাইহিস সালামে সারা জিন্দেগি ভর দোয়া গইজ্জে আল্লাহর কাছে, رب هب لي من الصالحين, আয় আল্লাহ, আঁরে উগ্গা নেককার সন্তান দান গরো। আল্লাহ দোয়া কবুল গরি, فبشرناه بغلام حليم। আঁই ইব্রাহিমরে সুসংবাদ দিলাম দে উগ্গা ধৈর্যশীল সন্তান দিয়ুম বুলিয়েরে সুসংবাদ দিলাম। অন্য জাগার মধ্যে আছে ইব্রাহিম আলাইহিস সালাম আশ্চর্য অই গিয়ে, বিবিরে যাইয়েরে হইয়ে, বিবি আশ্চর্য অই গিয়ে, কি? বিবি অইয়ে দে বাঁঝা, আঁত্তুন কেনে কি অইবো? إني عاقر, আঁই তো বাঁঝা, আঁত্তুন কেনে সন্তান অইবো? তো আল্লাহ চাইলে বেগ্গিন ফারে। আল্লাহ বাঁঝা মহিলাত্তুনও সন্তান জন্ম দিত ফারে। এতাল্লাই ইব্রাহিম আলাইহিস সালামর বয়স 120 বছর, আর স্ত্রীর বয়স 90 বছর বা 85 বছর, যেদ্দুর অইবো, আল্লাহ এই বয়সে ইসমাইল আলাইহিস সালামরে টান দেন। فبشرناه بغلام حليم। এই ইসমাইল আলাইহিস সালাম সন্তান যহন, فلما بلغ معه السعي। লম্বা ইতিহাস। ইব্রাহিম আলাইহিস সালামর বেটা ইসমাইল আলাইহিস সালাম যহন ইব্রাহিম আলাইহিস সালামর উয়ারে চলাফিরা গরিত ফারে দে এত্তর অইয়ে, فلما بلغ معه السعي। তো মুফাসসিরিনে কেরাম কিয়ে 8 বছর, কিয়ে 12 বছর, কিয়ে 10 বছর, কিয়ে আরো হম, এই এক এক বর্ণনা এক এক দলিল আছে। যেত্তর মোটামুটি বাফর উয়ারে অনেকে বাজারত যাইত ফারে, মাঠত যাইত ফারে, লাহরি হাইত্তু যাইত ফারে, এত্তর অইয়ে। এত্তর অনর পরে ইব্রাহিম আলাইহিস সালামরে আল্লাহ স্বপ্ন দেহার। 8 তারিখ স্বপ্ন দেহাই, ইব্রাহিম, তোঁয়ার প্রিয় বস্তু যিয়ান আছে, আঁর রাস্তাত কি গরি, কোরবান গরি, দান গরি ফেলো, আঁর রাস্তাত কোরবান গরি ফেলো, তোঁয়ার প্রিয় বস্তু যিয়ান আছে। ইব্রাহিম আলাইহিস সালাম ঘুমত্তুন উঢার পরে 100 উট আল্লাহর রাস্তাত কোরবান গরি দিয়ে। এর পরের দিন 9 তারিখ রাতি আবার দিক, ইব্রাহিম, তুঁই তোঁয়ার প্রিয় বস্তু কোরবান গরি দেও। ইব্রাহিম আলাইহিস সালাম আরো 100 মিলি 200 কোরবান গরিবি নি আল্লাহর রাস্তাত। এরপর রাতিয়ে আবার 10 তারিখর রাতিয়ে ইব্রাহিম আলাইহিস সালাম হদ্দে, তোঁয়ার সবচাইতে যিয়ান বেশি প্রিয় জিনিস ইয়ান কোরবান গরিবি। তার মানে ইসমাইল আলাইহিস সালাম কোরবান গরিবি। يا بني إني أرى في المنام। এই স্বপ্নর ঘটনা ইব্রাহিম আলাইহিস সালাম নিজর ফোয়ারে হর, إني أرى في المنام। আয় আঁর ননাইয়া ফোয়া, يا بني। বুনাইয়া শব্দ আরবির মধ্যে ব্যবহার আছে, আঁরার দেশর মধ্যে ননাইয়া ন হয়, মনি, বইন্যে, ননাইয়া, এই ননাইয়া শব্দ গরি হদ্দে, إني أرى في المنام। আঁই স্বপ্ন দেখিলাম দে, নবী অলর স্বপ্ন ইবে ওহী। আঁরার স্বপ্ন হাজার দেখিলে ওহী অইতো, সত্য অইবো কিনা আঁরা ন জানি। কিন্তু নবী অলে যে স্বপ্ন দেখে, ইগিন আল্লাহর পক্ষত্তুন দেখে দে ওহী, আল্লায় হুকুম দিয়ে। তখন আঁই স্বপ্ন দেখিলাম দে, أني أذبحك, তোঁয়ারে জবাই গরি দির। فانظر ماذا ترى, এই ব্যাপারে তোঁয়ার কি মতামত? পরামর্শ গরো দে। নেককার সন্তান, নেককার বাফর নেককার সন্তান ইসমাইল আলাইহিস সালাম। নেককার বাফর নেককার সন্তানর লাই পরামর্শ গরো দে, তুঁই কি হও? অর্থাৎ ফোয়ার ইমানর পরীক্ষা গরো দে বাফে। ফোয়ার ইমান হদ্দুর। আঁরা হনদিন ফুছন ন নি, ফোয়াত্তুন কোরবান গইত্তো চাইলে এ বছর তুঁই কি হও? এ বছর, কি হঅ দে, চিন্তা গরি দে, আঁরা দোনোজনে চিন্তা গরি দে, তুঁই যদি নামাজ ন ফরো, তোঁয়ার ভাত বন্ধ গরি দিম, তুঁই কি হও? বুলে পরামর্শ গরি দে আঁরা। ইব্রাহিম আলাইহিস সালামে ফোয়ারে হদ্দে, আঁই স্বপ্ন দেখি দে, তোঁয়ারে জবাই গরি দির। এই ব্যাপারে তোঁয়ার মতামত কি? فانظر ماذا ترى। তুঁই এই ব্যাপারে কি মতামত দও? ফোয়ায় কি জোয়াব দিয়ে? قال يا أبت افعل ما تؤمر। ও আঁর আব্বা, অনরে আল্লায় যিয়ান অর্ডার দিয়ে, অনে ইয়ান পালন গরি ফেলো। তার মানে স্বপ্ন দেখি হইয়ে আল্লাহর হুকুম দিয়ে ফোয়াত্তু বুঝি দেয়। এতল্লাই ফোয়ায় জোয়াব দিয়ে দে, افعل ما تؤمر, অনরে যিয়ান অর্ডার দিয়া গিয়ে, ইয়ান অনে গরি ফেলো। দেরি ন গরিবো। আঁরে জবাই গরি দিতো হইয়ে, জবাই গরি দিবো। ইন আরো ইব্রাহিম আলাইহিস সালামে ইসমাইল আলাইহিস সালামরে হঅর বিধাই, রশি লই, ছুরি লই, মাঠত গেই, মিনাত গেই, হাজারারে হদ্দে, তারা যে বেড়াইতে যাইবো হইয়ে নাকি, কিয়া কিয়া হদ্দে বেড়াইতে যাইবো, অদরগান হই। ফোয়ায় ন বুঝে ফান হইয়ে দে ইমানে। শয়তানে আইয়েরে কি গরি, হাজারারে ধোঁকা দি, হদ্দে তোঁয়ার ফোয়ারে জবাই গইত্তো যার। হাজারা হদ্দে বাফে ফোয়া জবাই গরে নাকি? শয়তানে হদ্দে আল্লায় হইয়ে দে জবাই গরে, হদ্দে আল্লায় হইলে অসুবিধা কি? আল্লায় হইলে তো অসম্ভব, আল্লায় হইলে অসুবিধা নেই, আল্লাহর রাস্তাত কোরবান হওয়া। ফথর মধ্যে আবার ইসমাইল আলাইহিস সালামরে হর, ইসমাইল, তোঁয়ারে তোঁয়ার বাফে জবাই গরি দিলে যাও, শয়তানে আইয়েরে হর। ইসমাইল আলাইহিস সালামে হদ্দে বাফে ফোয়া জবাই গরে না, ইটা মিছা কথা। হদ্দে না, আল্লায় হইয়ে দে, তো আল্লায় হইলে অসুবিধা নেই, জবাই গরি দাও। ইব্রাহিম আলাইহিস সালামরে ধোঁকা দি, তিনজনরে শয়তানে ধোঁকা দিয়ে থাকলে, শয়তানরে তিন জাগাত পাথর মারা পড়ে। হাজারারে ধোঁকা দি, ইসমাইল আলাইহিস সালামরে ধোঁকা দি, ইব্রাহিম আলাইহিস সালামরে ধোঁকা দি। ইব্রাহিম আলাইহিস সালামরে হদ্দে বাফে ফোয়া জবাই গরে, ইয়ান কত বড় একখান নির্লজ্জ হাম, কত বড় একখান খারাপ হাম, সমাজর মধ্যে প্রসিদ্ধ অই যাইবো, কিল্লাই জবাই গইত্তো লই যাও। এইল্লা হইয়ে, হদ্দে স্বপ্ন ইয়ান মিথ্যা, তোঁয়ার স্বপ্ন ইয়ান ঠিক ন, আল্লায় ন দেখায়, নাউজুবিল্লাহ। এইল্লা শয়তানে কুমন্ত্রণা দি। আল্লায় ইব্রাহিম আলাইহিস সালামরে ওহীর মাধ্যমে জানাই দি, পাথর মারি দিলে পাথর মারি। শয়তানরে ইব্রাহিম আলাইহিস সালামে পাথর মারি। এই তিন জাগাত পাথর হাইয়ে শয়তানে, এতল্লাই এখনো পর্যন্ত আল্লাহত্তে পাক লাগি দে, হাজি অলত্তে তিন জাগাত কি গরা পড়ে? রমি জামার পাথর মারা পড়ে। জামরায়ে আকবা, জামরায়ে উস্তা, জামরায়ে উখরা, এইল্লা নাম আছে। জামরায়ে উলা, জামরায়ে উস্তা, জামরায়ে আকবা, এইল্লা নাম আছে। তিন্নো পাথর আছে, তিন্নো পাথররে কি মারা পড়ে? তিন্নো পিলাররে পাথর মারা পড়ে। যারার হজ কবুল অয়, ইতারার পাথর মানে এত্তুন ফেরেশতায় উয়াই লই গেলে। আর যারার গিন কবুল নয়, ইতারা গিন ফরি থাকে। বাকি আল্লায় ন জানে, হার গিন তুলি দিলাম, হার গিন আছে। কারণ পাথর তো বেগ্গুন একই, এর তো চিহ্ন নাই, ইবা আঁই মারি গিয়ে, তুঁই মারি গেলে চিহ্ন নাই, বেগ্গুন একই পাথর। আর আল্লাহর এক কুদরত, পাথর যত প্রতি বছর মারক না কেন, পাথর শেষ নয়, ইন আবার অই যায়। যেত্তুন তোয়াইয়েরে মারে, এটা আবার অই যায়। তো ইব্রাহিম আলাইহিস সালামে যেত্তে ইসমাইল আলাইহিস সালামরে জবাই গরিবেল্লাই লই গিয়ে, ইদাত মধ্যে জবাই গরিবেল্লাই ফোয়ায় বাফরে শিখাই দিল, আব্বা, আঁরে চেয়ারা বাঁধি দিল, আত ঠেং বাঁধি দিল, আতও বাঁধি দিল, ঠেংও বাঁধি দিল। যেহেতু আঁরে জবাই গরিবার সময় যদি আঁর ঠেং লারা যায়, অনর গাত ঠেং বাজিব, বেয়াদবি অইব, বাফর গাত কেনে ঠেং বাজিব? হত আদব আখলাক ওয়ালা ফোয়া, সালেহিন, নেককার ফোয়া। আত বাজিবো, এতাল্লা আত বাঁধি ফেলন, অথবা আত দি আঁই ধরি ফেলাইত ফারি ছুরি। এতাল্লা অনে আতও বাঁধি ফেলন, ঠেংও বাঁধি ফেলন। চেয়ারাও বাঁধি ফেলন, হারন ফোয়া এদ্দে বাফে যেত্তে জবাই গরিবার সমত চেয়ারা অনত্তে আঁর মিক্কে চানি আয়। এতে অনত্তে মহব্বত লাগিত ফারে, ছুরি চালাইতে মনে ন হইত ফারে, চেয়ারাও বাঁধি ফেলন, চোখও বাঁধি ফেলন। অনে আঁরে ন দেখিবান, আঁইও অনরে ন দেখিবান, এইভাবে চেয়ারা বাঁধি ফেলাইতে। তো জবাই গরিবাল্লাই ছুরি চালার, আঁরা তো জানি, ছুরি ইসমাইল আলাইহিস সালামর এক্কান কেশও হাড়ি ন ফারে। কিন্তু ছুরি তো হার হুকুমে চলে? আল্লাহর হুকুম। ছুরি চলে দে হার হুকুম? আল্লাহর হুকুমে। ফানি চলে দে আল্লাহর হুকুমে। আগুন চলে দে আল্লাহর হুকুমে। আল্লাহ যিয়ান পুড়িবাল্লা অর্ডার দিয়ে পুড়ি দিবে। এতাল্লা তো ইব্রাহিম আলাইহিস সালামরে জ্বালাই ন ফারে, মুসা আলাইহিস সালামরে ডুবাই ন ফারে। কিন্তু যারে অর্ডার দে আল্লাহ, ইবারে ডুবাইবো দে না, বেগ্গুনে ডুবাই। ইয়ো ইসমাইল আলাইহিস সালামর এক্কান কেশও ন হয়। গোস্সাত ইব্রাহিম আলাইহিস সালাম ছুরি ফাত্তরত মেলা দি ফাত্তর দুই টুকরা অই গিয়ে। যে ছুরি দি ইসমাইল আলাইহিস সালাম ন হাডে, এই ছুরি দিয়ে ফাত্তর দুই টুকরা অই গিয়ে। গোস্সা উইট্টে। ছুরির উঅরে গোস্সা উইট্টে। হযরত জিব্রাইল আলাইহিস সালাম আবার যেত্তে ছুরি চালার, জিব্রাইল আলাইহিস সালাম আসমানত্তুন ডাক দিয়ে, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ বড়, আল্লাহ বড়। এতাল্লাই তো যে হনো কিছু সতর্ক গরিবাল্লাই শব্দ অইতে ফারে, আল্লাহু আকবার। মাসালা আছে, ধরো নামাজর মধ্যে যদি ইমাম সাব ভুল গরে, মানে ইয়ে ভুল অয়, ভুল অয়, বাংলাত হন নাকি আল্লাহু আকবার, আল্লাহু আকবার। নাকি এই হুজুর রুকুত কা যাইতে নাকি, সইজদাত কা যাইতে নাকি, এইল্লা হইতে নাকি, আল্লাহু আকবার। ইয়ো ইসমাইল আলাইহিস সালামর গলার মধ্যে অনে ছুরি ন চালাইয়্যে, ইয়ে বুঝর দে উত্তম তাইলে আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ বড়, আল্লাহ বড়, আল্লাহ সবচেয়ে বড়, আল্লাহ সবচেয়ে বড়। মাঝখানে ইব্রাহিম আলাইহিস সালাম আওয়াজ দিয়ে উনি হলো, লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। ইব্রাহিম আলাইহিস সালামে জিব্রাইলর আওয়াজ উনি হইয়ে, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। আল্লাহ ছাড়া কোনো মাবুদ নাই, আল্লাহ সবচাইতে এবাদতর উপযুক্ত একমাত্র আল্লাহ, আল্লাহ সবচাইতে বড়। ইসমাইল আলাইহিস সালাম হদ্দে, এডে নিশ্চয় হনো এক্কান সুসংবাদ আইয়ে, হনো ভালা কিছু খবর আইয়ে আল্লাহর পক্ষত্তুন। এতল্লা ইসমাইল আলাইহিস সালাম শুকরিয়া আদায় গরি হদ্দে, আল্লাহু আকবার ওয়ালিল্লাহিল হামদ। যেহেতু জিব্রাইল আলাইহিস সালাম হাইল্লা ন আইয়ে, উয়ারে উগ্গো বেহেশতত্তুন বড় দুব্বা লইয়েরে আইয়ে। ইসমাইল আলাইহিস সালামর মাথাত আইস্যে, ইসমাইল আলাইহিস সালামে দোয়া গরি, আল্লাহু আকবার ওয়ালিল্লাহিল হামদ, আল্লাহ সবচাইতে বড় এবং সমস্ত প্রশংসা আল্লাহ, আল্লাহ। এই ইসমাইল আলাইহিস সালামর জাগাত মধ্যে বেহেশতর দুব্বা ইবা ইব্রাহিম আলাইহিস সালাম কোরবান অইয়ে। সাতাজিদুনি ইনশাআল্লাহু মিনাস সাবিরিন। ইসমাইল আলাইহিস সালামে বাফরে হইল দে, অনে যদি আল্লাহর হুকুম পালন গরো, ধৈর্য ধারণকারী অলর মধ্যে অনে আঁরে ফাইবেন। সাতাজিদুনি ইনশাআল্লাহু মিনাস সাবিরিন। ফালাম্মা আসলামা ওয়া তাল্লাহু লিল জাবিন। যেত্তে দুনোজন কি গরি? আসলামার এক মানে অইলদে দুনোজনে আল্লাহর হুকুম মানি লইয়ে। ইসমাইল আলাইহিস সালাম জবে অইবেল্লা তৈরি অইয়ে, ইব্রাহিম আলাইহিস সালাম জবে গরিবেল্লা তৈরি অইয়ে। আসলামা ওয়া তাল্লাহু লিল জাবিন, এবং নিজরে নিজে সোপর্দ গরি দিয়ে জবের লাই বুলি ইসমাইল আলাইহিস সালাম। ওয়া নাদাইনাহু আই ইয়া ইব্রাহিম। আল্লাহ ইব্রাহিম আলাইহিস সালামরে ডাক দিলাম দে, আই ইব্রাহিম, কদ সাদ্দাকতার রুইয়া, তুই তোর স্বপ্নরে বাস্তবায়ন গরিবি, স্বপ্ন বাস্তবায়ন গরিবি। ইন্না কাযালিকা নাজজিল মুহসিনিন। যারা আল্লাহর হুকুম মানে, যারা ইহসান গরে, ইতারারে ইভাবে কি গরি প্রতিদান দান গরি। আল্লাহর হুকুম যতটুক পর্যন্ত আঁর দ্বারা সম্ভব, এদ্দুর শেষ পর্যন্ত আঁই পালন গরি যাইয়ুম। এরপরে কি অইবো ইয়ান আল্লাহ গরিবো। অর্থাৎ আঁর যেদ্দুর সামর্থ্য আছে, এদ্দুর আঁই গরি যাইয়ুম। বাকি এরপরে যিয়ান ইয়ান আল্লাহ গরিবো। মুসা আলাইহিস সালামর সামর্থ্য আছে যে নদী পর্যন্ত যন, এদ্দুর গিয়ে, এরপরে ইয়ান আল্লাহ গরি রাস্তা গরি দিয়ে। ইয়ো ইসমাইল আলাইহিস সালাম, ইব্রাহিম আলাইহিস সালাম, ইসমাইল আলাইহিস সালামরে জবে গরি দিতে অয়, আল্লাহ জবে পর্যন্ত আইন্নি তো, ইব্রাহিম আলাইহিস সালাম জবের জাগা পর্যন্ত আনি, ছুরি পর্যন্ত আইন্নি, এরপর ইয়ান আল্লাহ গরিবো নি, ফোয়া জবে গইত্তো ন দে। কিন্তু তারপরও আঁরা কোরবানি অনেকের ওয়াজিব অন সত্ত্বেও কোরবান ন গরে। অথচ আল্লাহর রসুল হদ্দে, মান কানা লাহু সাআতুন লাম ইউযাহহি, মান কানা লাহু সাআতুন লিআন ইউযাহহিয়া ফালাম ইউযাহহি ফালা ইয়াকরাবান্না মুসাল্লানা। যে ব্যক্তি সামর্থ্য আছে, মান কানা লাহু সাআতুন শব্দর মানে অইলদে সামর্থ্য আছে, যাত্তে কোরবান গরিবার সামর্থ্য আছে, ইবা যদি ন গরে, ফালাম ইউযাহহি, আল্লাহর রসুল হদ্দে, ফালা ইয়াকরাবান্না মুসাল্লানা, ইবা যাতে মসজিদে নববীর ধারে হাছে ন আইয়ে। মসজিদে নববীর হাছর মই, তার মানে ইবা অনুসরণ গরইন্যা উম্মত ন, ইবা মসজিদত আইলে এইল্যা উম্মত ন, এতাল্লাই ইবা যাতে আর মসজিদে নববীর ধারে হাছেও ন আইয়ে। যে কোরবান ন গরে ওয়াজিব অন সত্ত্বেও। তো কোরবানির ওয়াজিব হার উঅরে আঁরা তো প্রায় জানি, এগিন অইলে প্রায় সময় আলোচনা গরা যায় দে, তাইলে প্রায় জানা অইয়ে দে। যাত্তে 7.5 তোলা স্বর্ণ অথবা 52.5 তোলা রূপা অথবা এই পরিমাণ টিঁয়া অথবা এই পরিমাণ ব্যবসার মাল আছে, ইবাত্তে কি ওয়াজিব অয়? কোরবান ওয়াজিব অয়। নিজর প্রয়োজনীয় জিনিস ফাতি বাদ দিয়েরে, প্রয়োজনীয় জিনিস, হাইবার জিনিস, তাহিবার জিনিস, প্রয়োজনীয় সামান ইন বাদ দিয়েরে অতিরিক্ত যদি কি তাহে, 52.5 রূপার সমান টিঁয়া তাহে, অথবা 7.5 তোলা স্বর্ণ, পরিপূর্ণ স্বর্ণ যদি 7.5 তোলা তাহে, 1 তোলা 2 তোলা ন, 7.5 তোলা পরিপূর্ণ স্বর্ণ তাহিলে কোরবান ওয়াজিব, 52.5 তোলা পরিপূর্ণ রূপা তাহিলে কোরবান ওয়াজিব। অনেকরত্তে স্বর্ণ নাই, রূপাও নাই, কিন্তু টিঁয়া আছে। বর্তমান হিসাবে 1 তোলা রূপা সমান 1700 টিঁয়া হিসাব গরিয়েরে 89,250 টিঁয়া অনেকরত্তে জমা তাহিলে কোরবান ওয়াজিব বর্তমান টেম হিসাবে। আবার কোরবানর দিন যদি চাঁদির দাম, রূপার দাম উঠানামা গরে, বাড়ে অথবা হমে, তইলে ইন্দিও কি গরে, হমি যাইবো, অ্যামাউন্ট হমি যাইবো। 89,250 টিঁয়া অনেকরত্তে ব্যাংকত জমা আছে, অথবা এই এদ্দুর পরিমাণ ব্যবসার মাল আছে, অথবা এদিক্কিন জাগা আছে দে, যিনর ধান হাইয়েরে গোটা বছর হাই বাদে আরো জমিন আছে, যিনর ধান ন লাগে, এগিনত কি ওয়াজিব? কোরবান ওয়াজিব। আঁই আরেকবার হইলাম, জাকাত আর কোরবানি, সদকায়ে ফিতরা, তিনুয়ানর মধ্যে এক্কান বেশকম অইয়ে দে, জাকাতর মসলার মধ্যে জাগা, জমি জমা এগিন হিসাব ন অয়। কিন্তু সদকায়ে ফিতরার মসলার মধ্যে এবং কোরবানির মসলার মধ্যে ইনো কি গরা যাইবো? হিসাব গরা যাইবো। অতিরিক্ত জমিন আছে, যিনর ধান পুরা বছর হাই বাদে আরো বাঁচি যাইবো, এমনে জমিন তাহিলে, অথবা ঘর এক্কান বাদে আরো অনেক ঘর আছে, ইন দিলেও কি ওয়াজিব? কোরবান ওয়াজিব অইবো, যদি ইন কি অয়, 52.5 তোলা রূপার সমান টিঁয়া এদ্দুর পরিমাণ অইলে তইলে কোরবান ওয়াজিব। ইয়ে হত্তে কোরবানর দিন, অর্থাৎ 10 তারিখ ফজর অইতে লইয়েরে 12 তারিখ সূর্য ডুবন পর্যন্ত অইলে, এর আগে অইলেও ন অইলেও আবার গিয়ে, টিঁয়া আছিল, কিন্তু 10 তারিখর আগে গিরে হাডাই লই গিয়ে, অথবা চুরি গরি নিয়ে, ইয়া চুরি বাড়ি গিয়ে বিধানে, ব্যাটারি লই যার বুলি হর, গাড়ির ব্যাটারি লই যার, ইয়ার মোবাইল লই যার, রাতিয়ে রাতিয়ে চুরি বাড়ি গিয়ে। ইয়ো হদ্দে অনেকে টিঁয়া যদি চুরি অই যায়, 10 তারিখর আগে তার কোরবান ওয়াজিব অইবো। কোরবানর আগর দিন টিঁয়া আছিল, কিন্তু কোরবানর দিন নাই। অথবা কোরবানর দিনও নাই, 10 তারিখ নাই, 11 তারিখও নাই, কিন্তু 12 তারিখ সূর্য ডুবিবার আগে অনেকরত্তুন টিঁয়া আইয়ে, 90,000 টিঁয়া আইয়ে, বিদেশত্তুন ফাটাই, অনেকর লাই, নির্দিষ্ট অনেকর নাম, ইবার কোরবান ওয়াজিব অইয়ে। ওই সূর্য ডুবিবার আগে কি অইয়ে? মালিক অইয়ে নেসাবর, এতার লাই। তো এই মসলা হইতে যাইলে তো অনেক, বিয়াক মসলা তো আসলে মিম্বরত বই সম্ভব ন। যাত্তে যিয়ান প্রয়োজন অয়, এত্তে অনজ্ঞ আলেমত্তুন, হুজুরত্তুন বুঝন লইব। জানে ফান লাগে দে, এনে মানুষত্তুন বুঝন লইব। অথবা আঁরাত্তুন বুঝন লইব, যদি আঁরা জানি, তইলে জোয়াব দিম, আর যদি ন জানি, তইলে হইম দে কিতাব চাইয়েরে হইম বা অনেকত্তুন বুঝন লইয়েরে হইম। আর নাই, ন জানিয়েরে এক্কান হতা হই ফেলাইলে তো ভুল অয়। আর হারনে অনেক ভুল মসলা লাগিলে। তা নাই জানিলে হই দিয়ুম, ইয়ে নাই জানি, ঠিক আছে, কিতাবত লেখা আছে। আর যদি ন জানি, তইলে হইম দে না, ইয়ে নাই ন জানি, অনজ্ঞ হুজুরত্তুন বুঝন লইয়েরে হইম বা কিতাবত্তুন চাইয়েরে হইম, এভাবে। তো যাত্তে যে সময় যিয়ান ফটকা লাগে, কোরবানি সম্পর্কে আঁত্তে ইয়ান ব্যাপার লাগে, ইয়ান ফটকা লাগে, ইয়ান অনে ফুছন লইবেন, জানিবেন। ওলামায়ে কেরামরত্তুন জানিয়েরে তারপর আমল গরিবেন। ভুলভাল আমল গরি, এহন অধিকাংশ মানুষ শরিকি কোরবান গরে, কিন্তু শরিকি কোরবানির মাসালা ভিন্ন ভিন্ন মাসালা আছে। কোরবানি শরিকি ভাবে গইল্লে দুই তিনজন মিলিয়েরে বা সাতজন মিলিয়েরে, পাঁচজনে মিলিয়েরে কোরবান গইল্লে এত্তে কিভাবে গরিবো? এটা একবার রসুলর নামে দিত ফারিবো না ন ফারিবো? এইল্লা হতিকিন মাসালা আছে। শরিকির মধ্যে অনেকে আকিকা দের, দিতু চার, ফারিবো না ন ফারিবো? অনেকে সুদি হারবার গরে দে মানুষ শরিক অইতু চার, শরিক গরিত ফারিবো না ন ফারিবো? এই, কি হয় দে, ঘুষ হায় দে মানুষ অংশগ্রহণ গইত্তো চার, মানে হারাম টিঁয়াল্লা লেনদেন গরে দে মানুষ দিতো চার, গরিত ফারিবো না ন ফারিবো? এইল্লা বিভিন্ন মাসালা আছে। যেহেতু শরিকি কোরবানি বেশি আছে, তাহলে শরিকি কোরবানি সম্পর্কে মাসালা জানি লই মাঝে। অমুক আঁর লাই শরিক অইতো চার, কিন্তু নিয়ত গরি কিন্তু গোস্ত হাইবার লাই। তাহলে এতে তো বিয়াগ্গুন কোরবান শেষ। তাহলে গোস্ত হাইবার লাই নিয়ত গরি দিলে ঢুকাই লাভ নাই শরিক। করতে করতে একমাত্র আল্লাহরে রাজি খুশি গরিবার লাই কোরবান গরা। তো কোরবানি সংক্রান্ত আরো যে কথাবার্তা আছে, সামনের জুমার মধ্যে আলোচনা হবে ইনশাআল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে যারা কোরবান গরিবো ইনশাআল্লাহ, তারারে গরিবার সুস্থ মতো স্বাভাবিকভাবে গরিবার তৌফিক দান গরক, আর যারা গরিতে ভবিষ্যতে গরিবার তৌফিক দান গরক। যারা গরিবো ইতারা ন গরে, ইতারা ঘরত গোস্ত পৌঁছাই দিন, আল্লাহর পক্ষত্তুন মেহমানদারি। গোস্ত বিয়ানি ফ্রিজ ভরি লই, ডিপ ফ্রিজ বড় চাই কিনিয়েরে, সিঙ্গার, ওয়ালটন, বড় বড় ফ্রিজর অফার দের, বড় বড় কিনিয়েরে, গরু গোড়া না গলাই লই। তিন ভাগ গরিয়েরে, এক ভাগ গরিবরে, এক ভাগ আত্মীয় স্বজনরে, এক ভাগ নিজেরাল্লা রাহিয়েরে। আর যদি ঘরর মধ্যে সদস্য বেশি অয়, কিছু গরিবের নেই। ঘরর মধ্যে সদস্য বেশি নেই, কিন্তু আইডিয়া করে, শরীয়তে হচ্ছে, ঠিক আছে, সদস্য যাতে বেশি আর কি গরিবে। গরুর দামও বেশি, গোস্তর দামও বেশি, যাতে কিনি ন পারো, বেগিন তোঁয়ারা হামিলে গেলে অনুমতি দিয়ে শরীয়ত। তো এই এক্কান এলান অইলদে, মাদ্রাসাত আগামী দিন পরামর্শ সভা আছে, চামড়ার বিষয় লইয়েরে। আঁরা তো গোস্ত ন হাই, গরুর চামড়া তো আর ন হাই, চামড়া আল্লাহর রাস্তাত দান গরি ফেলাইতে পারতো না। আল্লাহর রসুল হযরত আলী রাদিয়াল্লাহু আনহু অর্ডার দিলে, গোস্ত হাইবে তোঁয়ারা, কিন্তু চামড়া কি গরি ফেলিবে, দান গরি ফেলিবে। আল্লাহর রাস্তার মধ্যে দান গরি ফেলিবে। হ্যাঁ, অনেকে যদি প্রসেসিং গরি ব্যবহার গরিতে পারে, তবে তো অসুবিধা নেই। আঁই রোদত দিয়ুম, লবণ দিয়ুম, দিয়েরে তারপর জায়নামাজ বানাইয়ুম, নইলে একটা শর্ট বানাইয়ুম, বউতে বেশি খারাপ। কিন্তু অনেক ব্যবহার গরিতে দিতে অসুবিধা নেই, কিন্তু অনেক ব্যবহার ন গরি খালত ফেলাই দেওয়াত্তুন বড় আল্লাহর রাস্তাত দি ফেলাইলে ডবল সওয়াব, মাদ্রাসাত দিলে ডবল সওয়াব। চামড়া কসাইরে বেচি ফেলাইলে ন, মাদ্রাসাত দি ফেলাইলে। কসাইরে বেচি অনে টিয়া ফেলাইলে টিয়াগুন হারাম। মাদ্রাসাত আল্লাহর রাস্তাত ফ্রি দি ফেলাইলে, কোনো ফি ছাড়া, মূল্য ছাড়া, কোনো টিয়া পয়সা লন ছাড়া, ফ্রি আল্লাহর রাস্তাত যদি দি ফেলাইলে, এক সওয়াব অইবো দে দান গরিবেন দে ইয়ানর, আর এক সওয়াব অইবো দে তালিম অলে পড়ালেখার মধ্যে, এতিম মিসকিন অলরে এলেম শিখানোর মধ্যে সহযোগিতা গরিবেন দে এই সওয়াব। এই হিসাবে অনেকে কোনো দ্বিধাবোধ গরন ছাড়া, কোনো প্রশ্ন গরন ছাড়া, আঁরা চামড়া দি, অথবা তোঁয়ারা ব্যবহার গরিতে পারিবো না, অনেকে হেবে না, এই ধরনের প্রশ্ন কিন্তু অনেক রকম দরকার নাই। যার খোদা নাই, তার জবাব দিবে। যদি অনেকে ঠিক মতো ব্যবহার করে, তাহলে আলহামদুলিল্লাহ। আর যদি অনেকে চামড়া ঠিক মতো ব্যবহার ন করে, হাইবে নাই, তাহলে ইগো আল্লাহর হাছে ধরা হবে। কিন্তু অনেক দান করলে কিন্তু অনেক দান সওয়াব পাই দিবে। এতাল্লাই হনো প্রশ্ন গরন ছাড়া আল্লাহর রাস্তার মধ্যে মাদ্রাসার মধ্যে দিলে, তো মাদ্রাসার এই ব্যাপারে আগামী হালিয়ে বাদে মাগরিব, মাগরিব নামাজের পরে পরামর্শ সভা আছে, অনারারে মাদ্রাসার পক্ষত্তুন দাওয়াত দিয়া গেল।